ప్రైజ్ ది లార్డ్. తండ్రి పాదాల చెంత ఈ రాత్రికాల ప్రార్థన సమయంలో పాల్గొంటున్న మీ అందరికీ నా వందనాలు చెల్లిస్తున్నా. దేవుడు తనకు ఉచితమైన కృప వల్ల ఈరోజు తన యొక్క రెక్కల చాటున భద్రపరిచి కాచి కాపాడి సంరక్షించి ఈ రాత్రికాల సమయాన్ని ఇచ్చిన అందుని బట్టి దేవునికి మహిమ కలుగును గాక. కలుమొస్తున్నట్లయితే ప్రార్థన చేసుకుందాం. మా ప్రియ పరలోకపు తండ్రి, మీ నామానికి వేలాది వందనాలు, స్తుతులు స్తోత్రాలు తండ్రి. గొప్ప దేవుడవు, కనికిరం కలిగిన దేవుడవు నాయన, మీకు ఉచితమైన కృప వల్ల ఇంతకాలం మమ్మల్ని సజ్జీలకులో ఉంచి భద్రపరిచి కాచి కాబట్టి సంరక్షించి ఈరోజంతా కూడా నాయన మీ యొక్క కాపుదల భద్రత ఇచ్చి ఈ రాత్రికల సమయాన్ని ఇచ్చారు. అందుని బట్టి మీకు వందనాలు స్తోత్రాలు చెల్లిస్తున్నాను నాయన. ఎంతమంది యొక్క ప్రార్థన సమయంలో పాల్గొంటున్నారో ప్రతి బిడ్డను మీ కృపలో జ్ఞాపకం చేసుకుని సహాయం ఇవ్వండి. ఎవరైతే ప్రార్థన అవసరాలు అడిగారో ప్రతి ఒక్కరు మీ కృపలో జ్ఞాపకం చేసుకుని సహాయం ఇవ్వండి. వాళ్ళ జీవితంలో మీ యొక్క మేలుతో నింపండి, మీ కృపతో నింపండి, సహాయం ఇవ్వండి ఆయన తండ్రి. అదేవిధంగా తండ్రి, ఈ రోజంతట్లో మాట వల్ల కానీ తలంపు వల్ల కానీ క్రియ వల్ల కానీ ఏ విషయంలో తప్పిదం చేసి మీరు బాధపెట్టి గాయపరిచిన దయతో క్షమించండి నాయన. క్షమిస్తున్నందుకే మీకే వందనాలు స్తోత్రాలు చెల్లిస్తున్నాను నాయన. తను ఇటువంటి సమయాన్ని ఇచ్చినందుకు మీకు మరోసారి వందనాలు చెల్లిస్తున్నాను. ఈ రాత్రికాలం అంతా కూడా మీరే కాచి కాపాడి భద్రపరచండి. సుఖమైన తినండి, చురుకని మెలుకుని అనుగ్రహించండి. వేకుని లేచి మిమ్మల్ని స్తుతించుకున్నాను. మాకు పని పాటలు ప్రవేశించే భాగ్యాన్ని ఇవ్వమని, మీ కృపలోనే మమ్మల్ని భద్రపరచమని, మీరు ఆకులు సిద్ధపరిచనించి జీవ భాగ్యాన్ని అందరికి అనుగ్రహించమని, మా కొరకు అతి త్వరలో రాబోతున్న మా రక్షకుడు మా ప్రభువుని మీ ప్రియకుమారుడైన యేసుక్రీస్తు నామం పేరిట బ్రతిమాలి కొనియాడి వినయంగా వేడుకొని ప్రార్థించున్నాను తండ్రి. ఆమేన్. మన తండ్రి అయిన దేవుని ప్రేమ, కుమారుడైన యేసుక్రీస్తు కృప, పరిశుద్ధాత్మ దేవుని కన్నుని సహవాసం సమాధానం ఇప్పుడు ఎల్లప్పుడూ మనందరికీ తోడైండును గాక. ఆమేన్. కాచినావు నీకు స్తోత్రము, ఆపదలు మమును అంటకుండను, కాపుగాచి మంచి నిద్ర కలుగజేయుమి. పండియుండగా పాము తేలునన్, గండములను తొలగజేసి కాయుమో ప్రభు. దుష్ట స్వప్నమున్ దొంగ భయమును, కష్టములను తొలగజేసి కాయుము ప్రభు. దేవ కావవే రాత్రి మమ్ములన్, నీవే నేడు కాచినావు నీకు స్తోత్రము.